ও কিতা বললা, তে তোমার বন্ধু গেলা গি? ফাল মারিয়া তো শেষ নাই। First time? ইয়া, ফার্স্ট টাইম মানে। আমিও ভিউয়ার্স, ও ফার্স্ট টাইম অত উপরেতেই ফাল মারছি। যে জাগার লাগি অত সময় অপেক্ষা করি আইছি, ও জাগাটা অইলো গিয়া ওখান জিরো পয়েন্ট। Viewers, দেখতা পাররা আমরা অখন আছি ঠিক সমুদ্রর মাঝখানো। ইটা সমুদ্র কইতা পারইন, বুঝছইন নি? কক্সবাজার ফেইল। যারা সিলেটরে লইয়া বাজে মন্তব্য করইন, তারা দেখউক্কা যে আমরার সিলেট কতটুকু সুন্দর। আমার পরে আছইন দেখউক্কা আমার লগর সাথী ভাইয়াইন। তোমার খালি দেখতেউ জানে বর, কিতা কইতাম, কুনু কিচ্ছু কওয়ার ভাষা নাই। আর ইখানো যেটা পরিকল্পনা লইয়া আইছলাম ব্লগ করার, ইলা করতাম পারলাম না, কারণ যে বিকট শব্দ পাইরা, ইটার তো আর ব্লগ করা কুনুভাবে সম্ভব নায়। খালি ভিউটা দেখিলাউক্কা। কিছু কও তুমি, তোমার অত নায়ক নায়ক লাগে কেনে? ইখানো আইয়া তোমার অনুভূতি কিতা? খুব ভালা লাগে। তো আর অত সময় যে জিনিসটার লাগি, যে জাগার লাগি আমরা অপেক্ষাত আছলাম, আইছি আমরা। দেখউক্কা, ওখান জাগার লাগি, আওয়ার লাগি আমরা অত সময় ধরি অপেক্ষা করলাম। ইখানর নাম কিতা কইবা মাহি? হ্যাঁ? হাকালুকি টাওয়ার নি কেন? টাওয়ারর নাম কিতা? জিরো পয়েন্ট নি? ও zero point hour লাগি ও অত সময় আমরা অতখান জাগা আইলাম। পরিবেশটা সেই। কোনো সমস্যা নাই। জুয়েল, তোমার অনুভূতি কিতা? এই তো আমার অনেক ভালো লাগতেছে, অনেক সুন্দর জায়গা। ভিউয়ার্স, যে জাগার লাগি অত সময় অপেক্ষা করি আইছি, ও জাগাটা অইলো গিয়া ওখান জিরো পয়েন্ট। চতুর্দিকে পানি আর পানি, কিন্তু একবারে ঠিক মধ্য জায়গায় ইখান পড়ছে ও zero point tower. অত সময় খুব কষ্ট করি আইছি ইখানো, অনুভূতিটা খুব আকি বালা। ভিউয়ার্স, আমরা আইছি ইখানো জিরো পয়েন্ট কয়, আমার লগে আছইন আমার এক ভাই, নাম কো তোমার? আর আমার খালাঘরর ভাই, জাগাটাও আছে আমার মামাতো ভাই রুহুল ইসলাম। ভাইয়াইন, ওই দেখউক্কা, ভাইয়াইন্তে কি সাহস লইয়া বুকুত, কি সাহস। এটা ফাল মারি দেখাউক্কা চাইন। ও মাই গো মাই। কি ডর করে রে ও ভাইয়াইন কি? ভাই, দেখি তোমার, দেখি। মারো, মারো, মারো। ও আমরার ইকবাল এখন পড়বা দেখি, ইকবাল কিলা পড়ো তুমি? এখন দেখবা আমরার ইকবাল ভাই পড়রা। সাহসে, সাহসে কুতু। Jump, jump. আরে ভাই। ইয়াল্লা, ইয়াল্লা, ই সাহস। ও আমার এ? ও ভাই, একবার তো চাইয়া দাও রে, ও ভাই, তোমার সাহস কিলা? ও ডরাই গেলে নি? দেখিস এই। ভাই গো ভাই, অদ্ভুত। ওই তো, তারেক ভাই। তারা দুই বন্ধু একলগে ফাল মাররা গো। এই, একটু লুক দেখাও। তিন দুই বন্ধু নানি? আচ্ছা, দেখি চাইন ফাল মারো। আও। ও কিতা বলে, তোমার বন্ধু কিলা গি? তুমি ইয়া আল্লাহ, ডরাই নাই নি? দেখিলে তোমার আত্মা। না, না, আমি আর না। ভাই, এই একটু সাইড। অত মানষর ভিড়, সবে ফাল মারিয়া দেখরা আগে আগে কিলা মারা যাইব কি না। সব, ইতা সবর কইলজা এই বানাবানা, নাইলে ইন্দি ফাল মারতে পারতো না। মারতে পারতো না রে ভাই। ভাই, চাইও ফাল মারবা রে ভাই, খুব অসুবিধা খারাপ। ভিউয়ার্স, আমরা জিরো পয়েন্ট থাকি যাওয়ার পথে এখন আমরা দেখা যায় এমকি আবার আমরা অনেক এনজয় করছি এখানো। জুয়েল, কিছু কউক। ফাল মারলা, কিলা লাগলো? আচ্ছা, টাওয়ার বাদে দিলাম। টাওয়ার থাকি ফাল মারিয়া তো শেষ নাই। রুল ফার্স্ট টাইম। ইয়া, ফার্স্ট টাইম মানে। আমিও ভিউয়ার্স, ও ফার্স্ট টাইম অত উপরেদি ফাল মারছি। আমার কিন্তু অবস্থা খুব সিরিয়াস। আমি কিন্তু লগালগ ফাল মারার বাদে চোখ মুজিলছি। আমার ভাই গুতা খুব টায়ার্ড, একবারে টায়ার্ড। আর ই বিচারা পুরা ভক্ত। তান আগর ফাল মারি মারি অভ্যাস আছে, এর দায় পুরা জিও। আর আমার ই মোটা ভাই পড়া বাদে যেমনে পড়ছে। আপনারা আইবা, আশা করি সুন্দর লাগবো। সুন্দর এলাকা, খুব সুন্দর। লোকেশন হইয়া যাও। প্লেসটা হইলো খিলাছড়া, খিলাছড়া, হাকালুকি হাওর। হাকালুকি হাওর, জিরো পয়েন্ট। এখন আমরা যাইগি, আর যাওয়ার পথে একজন পিতু মানষরে দেখাই দেই। এইন হাতরা পারইন না। মাস্কটা খুলিয়া দেখাও। খুলিয়া দেখাই দাও। কিছু কইলাও। ভাই, আমরার ভাই খুব মানে কওয়ার মতো না সাহসী। আইনি একবার মারি আর মারতা পারছইন না। তবে আর সাহসী দুনিয়াত নাই। আপনারা সবে আইবা ফেঞ্চুগঞ্জ।